여러분 안녕하세요, 하늘입니다. 오늘은 제가 뮤직 게임을 들고 왔습니다. 유튜브에 나오는 음악들을 여기에서 할 수 있습니다. 자, 먼저 샌드박스를 치고요. 아니다. 저는 그냥 초초님 거를 해보도록 하겠습니다. 아, 동영상 되나? 동영상 되면은 내가 태경님 거 할 텐데. 아, 태경님 팬인데. 자, 하나도 팬클럽 하도록 하겠습니다. 잠깐만. 시간이 안 되는 것 같은데. 왜 안 되지? 아, 된다. 아, 렉. 너무 많은가 봐. 됐다. 시작합니다. 하이. 말하지 말아야 되나? 영 앞에서 오늘 날 두근두근 뛰어당겨 시작해 아저씨 중고생 할머니 안녕하세요. 아냐냐 여기서 너도 나도 이하. 정말로 틀렸다. 빨리 하자. 여기서 수치심을 오. 이기는 게 먼저야 멋진 얼굴? 변하네? 사지 않다고. 하와이다자 기분은 어떤가요? 엄마와 안마를 마마 여긴 어디죠 당신은 비쉬쉬요. 좋아한단 말을 전하기 위해 하이하이 차이나 꿈꾸는 것만 같아 이하루 팬클럽은 점점 그대와 똑같은 말을 할 수 있게 되어가고 아이니 말할 수 있을까? 거기서 알게 된 여고생 짱이짱 말하길 대만에서 줄걸륜의 콘서트. 아, 틀렸다. 근데 말야 정말로 물 붙이지 말라고. 여기선 어떻게든 변호해서 힘낼까. 13,000원의 경비도 가지 않고 그렇다면 다시 다른 나라를 찾아야겠네. 실례합니다 아가씨, 이거 하나에 얼마인가요? 평안히 쉬시라고 말하기 위해 하이하이 차이나 꿈꾸는 것만 같아 이하루 팬클럽은 점점 그대가 전하고 싶어하는 마누라길래 동경하면서 이건 못 부르겠다. 이 노래는 부르지 말아야지. 이 부분은 부르지 말아야 돼. 나 이거 못해. 아, 틀렸어. 자꾸 틀리네요. 힘들어. 하이하이 차이나 꿈꾸는 것만 같아 이하루 팬클럽은 점점 그대와 똑같은 말을 할 수 있게 되어가 하이하이 차이나 꿈꾸는 것만 같아 이하루 팬클럽은 점점 그대가 전하고 싶어하는 나 안 부르고 있었네? 집중하고 있었더니 이게
너 알니 말할 수 있을까? 자, 됐다. 메인 메뉴. 안돼, 광고는 안돼. 메인 메뉴. 오케이. 나 역시 안 되나봐. 어떻게 하지? 일단은 제가 처음이기 때문에 여기서 마치고요. 다음에는 좀 긴 영상을 찍도록 하겠습니다. 자, 그럼 안녕.